ปลาอยู่ขาแปนเลยบัดนี้พี่น้อง ถางป่ายูคาออก เพิ่นสิเฮ็ดอิหยังบุ ปรับพื้นที่ใหม่ ช่วงนี้ก็ชมบรรยากาศไปเรื่อยๆ ครับ บริเวณนี้นี่เป็นป่ายูคาเด้ครับนี่ ป่ายูคากับป่าผักเกษตรครับ นี่เพิ่นมาจกตอยูคาออก เพิ่นสิปลูกอิหยังบุเนี่ย ปรับพื้นที่ นี่ มากับลูกน้อง หาย่างเล่นตอนแลงๆ ครับ ตะเว็นก็ใกล้สิตกดินแล้วช่วงนี้ เป็นตาได้เห็นช็อตเด็ดบ่ครับ เบิ่งเป็นตาได้ปั๊มต้นยูคาออกบ่ มานี่อ้วน มานี่ เอาแล้ว ตอนนี้ก็ขุดฮากออกอยู่ครับ ขุดดินรอบๆ ต้นออก เดี๋ยวสิได้ปั๊มต้นใหม่แล้ว ดินเหนียว ดินคูสระ มาล้มง่ายจ้ะ โอ้โห เปลี่ยนบรรยากาศ นี่มุมสูง ป่าผักเกษตร เอาอีกแล้วต้นหนึ่งครับ ล้มแล้ว ล้มแล้ว เสร็จแก้เบิดแล้ว